އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް މިގަޑީގަ ހިންމަފުށިން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތާ ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިއްޔެ މި ފެއްޓެވި ދަތުރުފުޅަކީ އަލިފް އަލިފް އަދި މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށަށް ކުރައްވާ ދަތުރުފުޅެއްގަ އެމަނިކުފާނު ފައްޓަވާފައިވާ ދަތުރުފުޅެއް. މިގޮތުން މި ކޮންމެ އަތޮޅަކުން ވެސް ތިން ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަންނަވާ އެންމެ ފަހު ރަށް. މީގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފަސް ރަށަކަށް ވަޑައިގެންފަ. މިގޮތުން އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެ ވަޑައިގެންފަ ވަނީ އަލިފް އަލިފް އަތޮޅުގެ ތިން ރަށަކަށް. އެގޮތުން ތޮއްޑޫ، ރަސްދޫ އަދި މަތިވެރިއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި. އެއަށްފަހު މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅު ބޮޑަށް މި އަމާޒު ކުރެއްވީ މާލެ އަތޮޅުގެ ރަށްރަށަށް. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ގާފަރު މީގެ އިތުރުން ހުރާއަށް ވަޑައިގެންފަ. އަދި މިވަގުތު މި ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ މާލެ އަތޮޅުގެ ހިންމަފުއްޓަށް. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ހިންމަފުއްޓަށް ފައިބާ ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއާ ގުޅޭގޮތުން ކައުންސިލްތަކާ މަޝްވަރާ ކުރެއްވުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅުތަކެއް. އަދި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއާ ގުޅޭގޮތުން ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމުން ތަފްސީލު ކޮށްދެއްވުމަކީ ވެސް މިފަދަ ދަތުރުފުޅުތަކުގެ މުހިންމު ބޭނުމެއް. އަދި މިހާތަނަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ކޮންމެ ދަތުރުފުޅެއްގަ ވެސް އެ ރަށެއްގެ އެ އަތޮޅެއްގެ ކައުންސިލްތަކާ ބައްދަލުކުރުމަށްޓަކާ ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވި. އެގޮތުން އެ އަތޮޅުތަކުގެ ހުރިހާ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާފައިވޭ. އަދި ކައުންސިލްތަކާ ބައްދަލު ކުރުމުގެ ގޮތުން ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާ. ހާއްސަ ގޮތެއްގަ އެ އަތޮޅެއްގަ ނުވަތަ އެ ސަރަހައްދެއްގަ އަދި ރަށު ފެންވަރުގަ ވެސް ކުރެވޭ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން ރައްޔިތުންނަށް އެކަމުގެ މައުލޫމާތުތައް އޮޅުންފިލުވާ ދެއްވާ. މިގޮތުން ސަރުކާރުގެ ފާއިތުވެ މިދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ސަރުކާރުގެ މަސައްކަތްތައް ބައްޓަން ކުރެއްވި ގޮތް ރައީސް ވަނީ ތަފްސީލު ކޮށްދެއްވާފަ. ޚާއްޞަ ގޮތެއްގަ ބަޖެޓުގެ ތާށިކަމާ އެކު ވެސް އަދި އިޤްތިޞާދީ ގޮތުން އޮތް ގޮންޖެހުންތަކާ އެކު މިއަހަރު މަސައްކަތް ކުރެއްވީ ބޮޑަށް ރާއްޖޭގެ އިޤްތިޞާދީ އަދި މާލީ ގޮތުން ހުރި ގޮންޖެހުންތައް ހައްލު ކުރެއްވުމަށް ކަމަށް ވަނީ ވިދާޅުވެފަ. އެކަމުގެ މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން އެކަންކަމުން އަރާގަނެވޭ ހާލަތަށް މިހާރު މިވަނީ ގޮސްފަ. ޚާއްޞަ ގޮތެއްގަ ރާއްޖެ ބަނގުރޫޓު ވާނެ ހާލަތުގަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، މިހާރު މިވަނީ ރާއްޖޭގެ އިޤްތިޞާދީ ގޮތުންނާ މާލީ ގޮތުން ކުރިއެރުމަށްޓަކާ އެޅި ފިޔަވަޅުތަކުގެ ނަތީޖާ ފެންނަން ފަށާފަ. ކޮންމެއަކަސް މި އަހަރުގެ ތެރޭގަ މިދެންނެވި ފިޔަވަޅުތަކާ އަދި ކުރިން ފަށާފައިވާ މަޝްރޫޢުތަކުގެ ތެރެއިން އެންމެ އިސްކަންދޭ ތަރުތީބެއްގެ ތެރެއިން ބަޖެޓުގެ ތާށިކަން އޮތުމުން މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަހައްމިއްޔަތުކަން ދެއްވި. އެގޮތުން މިހާރު މިވަނީ މިދެންނެވި ގޮތަށް އިސްކަން ދިން މަޝްރޫޢުތަކުގެ ތަރުތީބުން ކަނޑައަޅާ، އެ ތަރުތީބުގެ ތެރެއިން މަޝްރޫޢުތައް މިއަހަރުގެ ތެރޭގަ ގެންދެވެން ހުރި މަޝްރޫޢުތައް ކުރިއަށް ގެންގޮސްފަ. އަދި މިއާ އެކީގަ މިއަހަރުގެ ބަޖެޓުގެ ތާށިކަމާއެކު ކުރިއަށް ނުގެންދެވުނު މަޝްރޫޢުތައް މި ފެށޭ އަހަރުގެ ތެރޭގަ ކުރިއަށް ގެންދެވުމަށް ވަނީ ކަނޑައަޅުއްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ހިންމަފުއްޓަށް ވަޑައިގެންފަ. ހިންމަފުށިން އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ ރަށް މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންދަވަނީ މި ރަށުގެ ބަނދަރު ސަރަހައްދުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެއްވެފައިވާ ރައްޔިތުންނާ ސަލާމް ކުރައްވަމުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހިންމަފުށީ ކައުންސިލާ އަދި ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ އިތުރުން މުހިއްމު ޚިދުމަތެއް މިރަށުގަ ފައްޓަވާ ދެއްވާނެ. އެއީ ކުނި މެނޭޖު ކުރުމަށްޓަކާ ވެމްކޯގެ ޚިދުމަތް މިރަށުގަ ފައްޓަވާ ދެއްވުން. އަދި ކޮންމެ ރަށަކަށް ވެސް ދިމާވެފައިވާ ކުނީގެ މައްސަލަ ނުވަތަ ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށަށް ކުނި ރަނގަޅު ގޮތުގަ މެނޭޖް ނުކުރެވުމުގެ މައްސަލަ ވަނީ ކުރިމަތިވެފަ. އެކަމަށް ހައްލެއް ގެނައުމަށްޓަކާ ސަރުކާރުން ދަނީ އެންމެ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތްތައް ކުރައްވަމުން. މިގޮތުން ކުނި މެނޭޖް ކުރުމަށްޓަކާ ވެމްކޯ މެދުވެރިކޮށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި މަސައްކަތް ފެށުމަށްޓަކާ ސަރުކާރުން ތައްޔާރުވަމުން ދާއިރު، މިއަދު މި ފެށިގެން މިދަނީ ހިންމަފުށީގަ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް. ހިންމަފުށީގަ ވެމްކޯގެ ޚިދުމަތް ތައާރަފް ކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު އޮންނާނެ. އެއީ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އެ ބައްދަލުކުރުމުގެ ތެރެއިން މިދެންނެވިހެން ކުނި މެނޭޖް ކުރުމުގެ ޓަކާ ވެމްކޯގެ ޚިދުމަތް މި ރަށުގަ ފެށުން ކުރިއަށް ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު އިޝާރާތް ކުރެއްވި ނުވަތަ ދެއްކެވި ވާހަކަފުޅުތަކަށް ބަލާލާއިރުގަ، އެމަނިކުފާނު ވަނީ ވަރަށް ބޮޑަށް ސަރުކާރުގެ ސިޔާސަތުތައް ތަފްސީލު ކޮށްދެއްވާފަ. މިގޮތުން ރައީސްގެ ވާހަކަފުޅުގަ އަލިއަޅުވާލާފައިވާ މުހިއްމު ދާއިރާތަކަށް ބަލާލާއިރުގަ، އެންމެ ފަހުން ހުރާއަށް ވަޑައިގެން ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ، ރާއްޖޭގެ އިޤްތިޞާދީ ގޮތުން ހުރި ބޭރު ފައިސާގެ ދަތިކަން ހައްލު ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ޑޮލަރުގެ ދަތިކަން ހައްލު ކުރުމަށް އެމްއެމްއޭއިން ގެނަ ގަވާއިދާ އަދި އެއާއި ގުޅިގެން އެކަމަށް ބާރުދިނުމުގެ ގޮތުން އެކުލަވާލާ ގާނޫނުގެ މަސައްކަތުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފަ. ރައީސް ވަނީ މިހާރު މަޖިލީހަށް އެ ބިލް ފޮނުވާފަ ވާއިރު، މި ދައުރު، ރައްޔިތުންގެ މަޖިލީހުގެ މިހާރު ހިނގަމުންދާ ދައުރު މި މަހުގެ 15 ވަނަ ދުވަހުގެ ނިޔަލަށް ކުރިއަށް ގެންދަވާއިރު، އޭގެ ކުރިން މަޖިލީހުން އެ ބިލް ފާސްކުރެއްވުމަށް އެދިވަޑައިގަންފަ. އަދި މަޖިލީހުން އެ ބިލް ފާސްކުރައްވާ ދުވަހު ބިލު ތަސްދީޤު ކުރައްވާ އެ ގާނޫނަށް އަމަލު ކުރަން ފައްޓަވާނެ ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. ހަމަ މިއާ އެކީގަ ބޭރު ފައިސާއާ އަދި ރައްޔިތުންނަށް މާލީ މުއާމަލާތްތައް ފަސޭހަ ކުރުމަށްޓަކާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އޭޓީއެމްތައް ގާއިމް ކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ތެރެއިން މިހާރު ހުރާގަ އޭޓީއެމް ގާއިމް ކުރުމުގެ މަސައްކަތުގެ ކުރަންޖެހޭ ހުރިހާ ތައްޔާރީތައް ވެ ނިމިފައިވާ ކަމަށް އަންނަ ފެށޭ ހަފްތާގެ ތެރޭގަ ކަމުގެ އަމަލީ މަސައްކަތް ފެށޭނެކަން ވަނީ ހާމަކުރައްވާފަ. އެގޮތުން ސަރުކާރުގެ ފަރާތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް މިހާރު ވަނީ ހަމަޖެހިފަ. އެހެން ވުމާއެކީގަ އެރަށުގަވެސް މި ބޭންކިން ނިޒާމުގެ ފަސޭހަކަން ރައްޔިތުންނަށް ލިބިގެންދާނެ. އަދި ސަރުކާރުން ނިންމާފަ ވަނީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކިންގެ ޚިދުމަތް ފަސޭހަ ލިބޭނެ ގޮތަށް އިންތިޒާމް ކުރުމުގެ މަސައްކަތް ފައްޓަވާފަ. މިގޮތުން މި އަންނަ އަހަރު 2025 ވަނަ އަހަރު ނިމޭއިރު ނުވަތަ ނިމުމުގެ ކުރިން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމްކުރުމަށް ނިންމާ އެކަން ވަނީ އިފްތިތާޙު ކުރައްވާފަ. އަދި ކަނޑައެޅޭ ބައެއް ރަށްރަށުގަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކް ނުވަތަ އެމްއައިބީގެ އޭޓީއެމް ވެސް ގާއިމްކުރުމަށް ވަނީ މަޝްރޫޢު އިފްތިތާޙު ކުރައްވާފަ. ކޮންމެއަކަސް މިއީވެސް ހަމަ ރައްޔިތުންނަށް ބޭންކުގެ މުއާމަލާތްތައް ފަސޭހަކަމާއެކު ކުރުމުގެ އިންތިޒާމު ފަސޭހަވެ، ރައްޔިތުންނަށް އެކަމުގެ ލުއިކަން އިޤްތިޞާދީ ގޮތުން ވެސް ރަށަށް ކުރިއެރުން އަންނާނެ ކަމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހިންމަފުށިން ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން މިދަނީ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ ހިންމަފުށީގެ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާތަނަށް ޚާއްޞަގޮތެއްގަ ނިމިދިޔަ ބައްދަލުވުމުގެ ތެރެއިން ހުރާ ދެއްކެވި ވާހަކަފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަނީ ރާއްޖޭގެ ތަރައްގީއަށް ކުރައްވާ މުހިއްމު މަސައްކަތްތަކަށް ވެސް އަލިއަޅުއްވާލައްވާފަ. މިގޮތުން ބޯހިޔާވަހިކަމާ، ސިއްހީ އަދި ތަޢުލީމީ ދާއިރާއިން އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ހުރިހާ ވައުދެއް ފުއްދުމުގެ އަމަލީ މަސައްކަތް މި ފެށި އަހަރުގެ ތެރޭގަ ފައްޓަވާނެ ކަމުގަ އެމަނިކުފާނު ވިދާޅުވި. އެގޮތުން މި މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެށޭއިރުގަ އެމަނިކުފާނު ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ ރަށްރަށަށް ވަޑައިގެން އަދި ވަޑައި ނުގެން ވެސް ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް އޭގެ ތެރޭގަ ސިއްހީ ދާއިރާއާ، ބޯހިޔާވަހިކަމާ، ތަޢުލީމީ ދާއިރާއިން އުމްރާނީ ގޮތުންނާ އަދި އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ހުރިހާ ވައުދެއް ފުއްދުމުގެ އަމަލީ މަސައްކަތް ފައްޓަވާނެ ކަމުގަ ވިދާޅުވި. އެހެންކަމުން ރައީސް ވަނީ ސިފަކުރައްވާފަ، މި ފެށޭ އަހަރަކީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އުމްރާނީ ގޮތުން ގިނަ މަޝްރޫޢުތަކެއް ކުރިއަށްދާނެ އަހަރެއްގެ ގޮތުގަ. ހަމައެހެންމެ މިދެންނެވި ދާއިރާތަކުގެ އިތުރުން، އެއީ ބޯހިޔާވަހިކަމާ، ސިއްހީ އަދި ތަޢުލީމީ ދާއިރާގެ އިތުރުން ދެން އެމަނިކުފާނު އިސްކަންދެއްވާ ތަރުތީބެއްވެސް ވަނީ ކަނޑައަޅުއްވާފަ. އޭގެ ތެރޭގަ ފެނާ ނަރުދަމާޔާ މަގުތައް ތަރައްގީ ކުރުން ފަދަ ދާއިރާތައް ހިމެނޭ. މި ދާއިރާތަކުން ވެސް ކަންކަން ކުރިއަށް ގެންދަވާއިރު، މިދެންނެވި ގޮތަށް މިއަންނަ އަހަރު، ފެށޭ އަހަރު ބޯހިޔާވަހިކަމާ، ސިއްހީ އަދި ތަޢުލީމީ ދާއިރާގެ އިތުރުން ކަނޑައެޅި ތަރުތީބުގެ ތެރެއިން އިތުރު މަސައްކަތްތައް ކުރިއަށް ގެންގޮސް، އަދި ފެށޭ އަހަރުގެ އިތުރުން 2026 ވަނަ އަހަރުގެ އިޖްތިމާޢީ ދާއިރާގެ އަދި އެހެނިހެން ދާއިރާތަކުން އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ އިތުރު ވައުދުތައް ވެސް ފުއްދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މިހާތަނަށް ރައީސް ވަނީ 181 ކައުންސިލާ ބައްދަލު ކުރައްވާފަ. ކޮންމެ ކައުންސިލަކާ ވެސް ބައްދަލު ކުރައްވާ ވަނީ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދަވާފަ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސް އިއުލާނު ކުރެއްވި އެންމެ މުހިއްމު އަނެއް ކަމަކީ، މަސްވެރިން މަސް ކިރުވާތާ 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދޭ ގޮތަށް އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދު މާދަމާއިން ފެށިގެން ފުއްދަވަން ފައްޓަވާނެ ކަމަށް. މިގޮތުން ބޭންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލްގަ އެކައުންޓު ހުޅުވާފައިވާ މަސްދޯނިތަކަށް މާދަމާއިން ފެށިގެން މަސް ކިރުވާތާ 48 ގަޑިއިރުގެ ތެރޭގަ ފައިސާ ޖަމާވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިއުލާން ކުރައްވާފަ. ރައީސް ވަނީ ފާއިތުވެދިޔަ 14 ދުވަހުގެ ތެރޭގަ މަސްވެރިންނަށް ދައްކަން ޖެހިފައިވާ 38 މިލިއަން ރުފިޔާ މިއަދު ހެނދުނުގެ ވަގުތެއްގަ ދައްކާ ޚަލާސް ކުރެވިފައިވާ ކަމުގަވެސް ވިދާޅުވެފަ. އެގޮތުން ބީއެމްއެލްގަ އެކައުންޓް ހުޅުވާފައިވާ 196 ފަރާތަކަށް 32.4 މިލިއަން ރުފިޔާ އަދި އެމްއައިބީގަ އެކައުންޓް ހުޅުވާފައިވާ 20 އޮޑިވެރިޔަކަށް 5.6 މިލިއަން ރުފިޔާ ޖަމާކޮށްފައިވާ ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. މިއާއެކު މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާގެ ބެކްލޮގު ނިމުނީ ކަމާ، ކުރިއަށް އޮތް ތަނުގަ އެފަދަ ބެކްލޮގެއް ކުރިމަތި ނުވާނޭ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. ހަމަ މިފަދައިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މަސްވެރިންނަށް ކުރިމަތިވެފައިވާ ތެލުގެ ދަތިކަމަށްވެސް ހައްލު ހޯއްދަވާ ދެއްވާ އެކަންވެސް އިއުލާން ކުރައްވާފަ. މިގޮތުން މިއަހަރު މަސްވެރިންގެ ދުވަސް ކަމުގައިވާ ޑިސެމްބަރު މަހުގެ 10 ވަނަ ދުވަހުން ފަށައިގެން ހަތަރު ރަށެއްގަ ހުންނަ އެސްޓީއޯ އަދި އެފްއެސްއެމް ސައިޓްތަކުން އެސްޓީއޯ ރޭޓުގަ ނުވަތަ ސަރުކާރުން މި ކަނޑައަޅުއްވާފައިވާ ޚާއްޞަ އަގުގަ މަސްވެރިންނަށް ތެޔޮ ލިބޭނެ ކަމުގެ ޔަގީންކަން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަ. އެއީ މިހާރު ރައީސް މި ވަޑައިގެން ހުންނެވި މާލެ އަތޮޅު ހިންމަފުށީގެ އިތުރުން ގާފް އަލިފު ކޫއްޑޫ، ޅަވިޔަނި ފެލިވަރު އަދި އައްޑޫ ސިޓީ ހުޅުމީދޫ. އަދި ގާފް އަލިފު ކޫއްޑޫއާ ޅަވިޔަނި ފެލިވަރު ސަރަހައްދުގަ ހަރަކާތްތެރިވާ މިފްކޯގެ ބޯޓު ފަހަރުން ވެސް އެސްޓީއޯ ރޭޓުގަ މަސްވެރިންނަށް ތެޔޮ ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް އެސްޓީއޯއިން މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. ރައީސް ވަނީ މަސްވެރިންނަށް އިތުރު ޚަބަރެއް ވެސް ދެއްވާފަ. އެގޮތުން އެހެނިހެން ދާއިރާތަކުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް އޮންނަ އިނާޔަތްތައް މަސްވެރިންނަށް ވެސް ފަހިކުރުމަކީ މަސްވެރިން އެދިތިބި ކަމަކަށް ވާއިރު، އަދުގެ ސަރުކާރުން އެކުލަވާލެއްވި މަސްވެރިންގެ ދަފްތަރަށް ގާނޫނީ ހައިސިއްޔަތު ދެވިގެން ދާނެ ކަމުގެ ފެހި ސިގްނަލް އެމަނިކުފާނު ވަނީ ދެއްވާފަ. މި ހަފްތާގެ ބުރާސްފަތި ދުވަހު މަސްވެރިންގެ ދަފްތަރާ ބެހޭ ގަވާއިދު ގެޒެޓް ކުރައްވާނެ ކަމާ، އެހާ ހިސާބުން އެހެން ދާއިރާތަކުގެ މަސްވެރިންނަށް ބޭންކް އޮފް މޯލްޑިވްސް އަދި މޯލްޑިވްސް އިސްލާމިކް ބޭންކް އަދި އެސްޓީއޯއިން ދޭ އިނާޔަތުގެ ސްކީމްގަ ބައިވެރިވުމުގެ ފުރުސަތު ދަފްތަރު ވެފައިވާ މަސްވެރިންނަށް ވެސް ހުޅުވިގެން ދާނޭކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. މަސްވެރިކަމުގެ ސިނާއަތް ސިންދަފާތުކޮށް ކުރިއެރުމުގެ މަސައްކަތްތައް ކުރިއަށް ދަނީ އިސްތިރާޖީ ވިސްނުމުގެ ތެރެއިންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. ވީހާވެސް ލާމަރުކަޒީ އުސޫލަކުން ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އައިސް ޕްލާންޓްތައް ހިންގުމުގެ ކޮންޓްރޯލް މަސްވެރިން އެދޭނަމަ ކައުންސިލްތަކާ ހަވާލުކުރަން ތައްޔާރަށް ހުންނެވިކަން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހާމަކުރައްވާފަ. މީގެއިތުރުން މަސްވެރިން ބާނާ މަހުގެ ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރުކުރުމުގެ މަސައްކަތް މިހާރުވެސް ފެށިފައިވާ ކަމަށާ، އެމަނިކުފާނު ވައުދުވެވަޑައިގެންފައިވާ ގޮތަށް އެކަންކަން ވެސް ކުރިއަށް ދާނެ ކަމާ، މަސް ބަންދުކުރުމުގެ މަސައްކަތް ވެސް މި ބީދައިން ހިނގާނެ ކަމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. މަސްވެރިކަމުގެ ސިނާއަތް މި ރާއްޖޭގަ އިންތިހާއަށް ފުޅާވެ، އިޤްތިޞާދީ ޒޯނުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފާ، ގައުމީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތުން އެންމެ ބޮޑު ހިއްސާއެއް އޮތް ސިނާއަތަކީ ވެސް މަސްވެރިކަމުގެ ސިނާއަތަކަށް ވުމަކީ ކުރައްވާ އުއްމީދެއް ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ގޮތުގަ އެމަނިކުފާނު ގަބޫލު ކުރައްވާ ހަމަޔަކީ ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދިނުން، ރަށްރަށުގެ އިންތިޚާބު ކޮށްފަ ތިއްބަވާ ބޭފުޅުންގެ ގާތަށް ގޮސް، އެ ރައްޔިތުން އެދޭ ކަންކަން އެބޭފުޅުންގެ ކިބައިން އޮޅުން ފިލުވައިގެން، އެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކަށް ހައްލު ގެނެސްދޭން މަސައްކަތް ކުރައްވާ ކަމުގަ ވިދާޅުވި. މިގޮތަށް އެމަނިކުފާނު ހުންނެވި ތަނަކަށް އިންތިޚާބުވެފަ ތިބި ބޭފުޅުން ގެނައުމުގެ ބަދަލުގަ، އެ އިންތިޚާބުވެފައިވާ ކައުންސިލްތަކުގެ ކާރިއަށް ނުވަތަ އެ މެމްބަރުންގެ ކާރިއަށް ވަޑައިގެން، އެކަންކަން އޮޅުން ފިލުވުމުގެ ވާހަކަ ރައީސް ވަނީ ހިއްސާ ކުރައްވާފަ. އަދި ސަރުކާރުން އިސްކަން ދޭނީ ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ކަމަށް. އެގޮތުން އެކި ދާއިރާތަކުން ޚާއްޞަކޮށް އިންޑަސްޓްރީތަކުން ވެސް އެކި ސިނާއަތްތަކުން ވެސް ކުރިއަށް ދިއުމުގަ މަގުފަހިކޮށްދެއްވާނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. މިގޮތުން ކައުންސިލްތަކުން އެކުލަވާލާފައިވާ ޚާއްޞަ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީތަކުން ރަށްރަށުގެ ރައްޔިތުންގެ ފުދުންތެރިކަމަށްޓަކާ މުއްސަނދިކަން އިތުރުކުރުމަށްޓަކާ ހިންގަން ބޭނުންވާ މަޝްރޫޢުތަކަށް ފުރިހަމަ އެއްބާރުލުން ސަރުކާރުގެ ތެރެއިން ދޭނެ ކަމަށް އެއީ ކުންފުންޏަށް އިންވެސްޓްމަންޓު ހަމަޖައްސާދިނުން ކަމަށްވިޔަސް އަދި އެހެނިހެން މަގުތަކުން މަގުފަހިކޮށްދިނުން ކަމަށްވިޔަސް ކުރިއަށް ގެންދަވާނެ ކަމަށް. އޭގެ ނަތީޖާއަކަށް ވާނީ ރައްޔިތުންނަށް ފައިދާވުމާ އަދި ރައްޔިތުން ބޭނުންވާ ކަންކަން ފުދިގެން ދިއުން ކަމަށް ވިދާޅުވި. އެ ކުންފުންޏަށް ކަންކަމުގެ މަގުފަހިކޮށްދިނުމުގަ އެމަނިކުފާނުގެ ފުރިހަމަ އެއްބާރުލުން ދެއްވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އޭގެ ނަތީޖާއަކަށް ވާނީ ކައުންސިލުން ބޭނުންވާ މައިސް ޓޫރިޒަމް ފަދަ ކަންކަން ކުރިއަށް ގެންދިއުމާ، އަދި އެނޫންވެސް ކައުންސިލްތަކުން ބޭނުންވާ ކަންކަން ކުރިއަށް ގެންދިއުމުގަ ފަސޭހަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހާމަކުރައްވާފަ. އަދި މިއަހަރު މި ބައެއް ކަންކަން ނުގެންދެވުނު ސަބަބުތައް ރައީސް ވަނީ ތަކުރާރު ކުރައްވާފަ. އެއީ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުވެސް ޝާމިލުވާ ގޮތަށް ކުރިއަށް ގެންދިއުމަށް ރާވާފަ ހުރި މަސައްކަތްތައް ކުރިއަށް ނުގެންދެވުނީ ބަޖެޓުގެ ދަތިކަން ގޮތުން ކަމަށް ވިދާޅުވި. އަދި މިހާތަނަށް މި ހިނގަމުން މިދަނީ މިދިޔަ ސަރުކާރުގެ ފިނޭންސް މިނިސްޓަރ، މިދިޔަ ސަރުކާރުގެ މެޖޯރިޓީ އޮތް މަޖިލީހަކަށް ހުށަހަޅައިގެން، އޭރުގަ ޓްރާންސިޝަން ޕީރިއަޑުގަ ހުށަހެޅި ކަންކަމަށް އެއްވެސް ވަރަކަށް ރިއާޔަތް ނުކޮށް ފާސްކޮށްފައި އޮތް ބަޖެޓެއް ކަމަށް، އެއްވެސް ވަރަކަށް މަސައްކަތެއް ކުރިއަށް ނުގެންދެވޭނެ ގޮތަށް ފާސްކޮށްފައި އޮތް ބަޖެޓެއް ކަމަށް އެ ހަގީގަތް ބަދަލެއް ނުވާނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އެހެންނަމަވެސް ޕީއެންސީއަށް މެޖޯރިޓީ މަޖިލީހަށް ރައްޔިތުން ހޮވި، މިހާރު ހޮވާފަ އޮތުމުން ބަޖެޓުގެ މަރުހަލާ ނިމުނީ، ބަޖެޓުގެ މަރުހަލާ އެކުލަވާލާފަ ވަނީ ނުވަތަ ބަޖެޓަކީ މިއަހަރަށް ތަންފީޒު ކުރަން އެކުލަވާލާފައިވާ ބަޖެޓެއް ކަމުން އެކަމުގަ ދެން އިތުރަށް ކުރެވޭނެ ކަމެއް ނެތްކަމަށް ވަނީ ވިދާޅުވެފަ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހިންމަފުއްޓަށް ވަޑައިގަތުމުން ހިންމަފުށި ރައްޔިތުންގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ ދެންނެވި ހޫނު މަރުޙަބާ. ކުރިއަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ހިންމަފުށީގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން އަދި މިރަށުގަ ވެމްކޯގެ ޚިދުމަތް ފެއްޓެވުން. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ލައިވް ކަވަރޭޖް މިވަގުތަށް މެދުކަނޑާލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ހަފްތާއެއް ނިމިގެން ދާއިރު، އެކި ދާއިރާތަކުން ރާއްޖޭގެ މަޝްރަހުގައިވެސް އެތައް ކަމެއް ހިނގައިގެންދޭ. މިތަން ޑިވެލޮޕްވެގެން